আৰু দীপক গৈ আছো এতিয়া সেভেন টেভেন কেক আনিবলৈ। কেলৈ কেক আনিবলৈ মই কৈছো আপোনাক, আমাৰ ভাইটি এজন নেশ্যনেল খেলিব গৈছিল মাছলমেনিয়া, তো তাত ছেকেণ্ড পজিশ্যন হৈ আহিছে ই, তো সেইটো কাৰণে চেলিব্ৰেশ্যন এটা কৰোঁ, সৰুকে কেকটো লৈ আহোগে এতিয়া। তো আহি আছে চাগে এতিয়া, অঁ আহি আছে এতিয়া, লগত ৰাজদীপো আহি আছে। পলিউশ্যন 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 চকলেট কেক নিজৰ কাৰণেও লৈ ললো, লৈ লিয়া, স্কুল ছুটি হ'ল, স্কুল ছুটি, আয়ুষ লগততো হিন্দীতে কথা পাতিব লাগিব, কম সময় থাকে আয়ুষত, কেনেকা জাম লাগি যায় একদম। भैया जाने दो, रुको रुको, बाप रे बाप, गाइस सांघातिक सिचुएशन पर आम उठाए लो गाइस, आओ बीच पाले उमेद दाग लोग पैसे लो यार, दादा एनिवर्सरी उमेद दाग ही है से बीच पाले से। तो गाइस आमी निजोरे इकलौता बीजो ऊपर ही गए, গাইছ এতিয়া ডিপচকত গৈ আছো, তো আমি স্পাৰ্কলছ আনিব পাহৰি গ'লো, এতিয়া স্পাৰ্কলছ আনিব যাওঁ, কেকটো থৈ পেলাই যাওঁ, বলক গাইছ স্পাৰ্কলছটো লৈ আনোগে, কেলে কিয় মানে ক্লাচৰ ইয়াত আছে, ইফালে আছে নেকি, ইফালে নহ'লে ইফালে আছে, ভিতৰত আছে, গাইছ আপোনালোকে ভাবিছে চাগে মই আজি ছানগ্লাছ আৰু মাস্কটোত কেলে আহিছোঁ, আপোনালোকে দেখিছে চাগে মোৰ ভিডিঅ'বিলাক, মোৰ অকণমান পিম্পলৰ ইছ্যু আছে মানে, তো এইটো কাৰণে মানে মই এইটো পিন্ধি থৈছোঁ, মানে এইটো ডিপ বছে মানে মোক প্ৰিফাৰ কৰিছে, এটা দি হৈ যাব, কিমান এইটো এই অলপ ভালটা দিওঁ না, এইটো চাম না, লৈ ল'লো গাইছ, এতিয়া বলক জলদি জলদি ঘৰ যাওঁ, দীপ বছৰ কেকটো কাটো, এণ্ড বহুত ভোকো লাগি আছে মানে মোৰ, খাব লাগিব কিবা এটা, তাৰপিছত মোৰ পাতিকাও আছে, যাবলৈও আছে, এডিটিঙৰ বহুত কামবোৰ মানে পেণ্ডিং কৰি আছে মানে, তো তাৰপিছত গৈ পেলাই চব কাম ক্লিয়াৰ কৰিব লাগিব আজি, বলক জলদি জলদি, আয়ুষ অহাৰ পিছত ব্লগটো কণ্টিনিউ কৰি আছোঁ গাইছ, তো গাইছ আমি এতিয়া জকাই আহি গ'লোঁ কি আয়ুষত আহিলে ঘৰলৈ, তো আহি পেলাই ক'লে কি চেলিব্ৰেশ্যনটো ঘৰত নকৰাকৈ মানে আমি ক'ৰবাত দূৰত গৈ পেলাই অকণমান ধুনীয়াকৈ ফটো ছেশ্যন কৰি পেলাই আমি চেলিব্ৰেশ্যনটো কৰোঁ আৰু, এতিয়া আয়ুষে গাড়ী চাৰি লৈ আহিলে, তো আয়ুষৰ গাড়ী হয়, তো এতিয়া আপোনালোকক তাক লগ কৰাওঁ, কেমেৰাটো হাতত আছে মোৰ, কেমেৰা, তো ই আমাৰ ৰাজদীপ, অ' হেল্ল' বডি বিল্ডাৰ, বডি বিল্ডাৰ, মোক সৰু সৰু লাগিছে গম পাইছে, তো দ্য স্পেচিয়েল মেন, কংগ্ৰেটছ, হেল্ল' হেল্ল' থেংক ইউ, তো কেছা লগা কি এক্সপিৰিয়েঞ্চ, তো বহুত বঢ়িয়া থা, পহলি বাৰ নেশ্যনেল থা, তো সোচ কে তো গয়ে থে, মতলব ৰাজদীপ দিব্যা সব লোক এসে, তো মতলব গ্ৰুপ মে জিতনে ভি সব বোলে থে, মেৰে তৰফ সে ভি থা কি ভাই ফার্স্ট আউঙ্গা, মতলব সব লোক জিতনা ভি এথলিট হে সব তো ইয়াহি মাইন্ডসেট সে জাতা হে না কি ফার্স্ট আনা হে, লেকিন আপনা মতলব মেনে আপনি তৰফ সে 90 ডেজ কা জো প্রেপ থা পুরা 100% দিয়া, নো মতলব 0% চিটিং ডায়েট মে ট্রেনিং মে, তো মতলব আপনি নজরো মে তো মে জিত চুকা হু, বাকি পজিশন সেকেন্ড আয়া, তো কোই ভি উসকা গম নি হে, আরে কোই নি, হম লোক সেলিব্রেট কর রহে, হম লোক কে লিয়ে তো তুম উইনার হো, ওই পহলি বার ইসকো ইয়াহি বল রহা থা কি হম লোক কে লিয়ে আসলে সেকেন্ড, হম লোক কে লিয়ে উইনার হো, জেসে কি ভাই ভাই विनर तो विनर है, मतलब प्रेप में बहुत साथ दिया सब लोगों ने, साथ में वर्कआउट करना, साथ में डाइटिंग वेटिंग सब, मैंने केटेबा केटेबा देखा पाओ है तो लोग मैंने बॉडी बिल्डर ना, क्या बात, साथ में स्विमिंग किए थे ना, स्विमिंग करी थी लोगों, तो गाइस ये वो हमारा आई वाज दादा एकदम स्पेशल केक, तो थैंक यू, ये बोलो केक तो काटो, इतना मैं क्या एक नेलो साइड कोई दो, তো গাইছ মানে আয়ুষ মানে ভাইটিজনে বনে বহুত প্ৰিপেয়াৰ কৰিছিল মানে, তো একো নাই, নেক্সট টাইম মাছলমেনিয়া নেশ্যনেল খেলি আহিছে ল'ৰাই, তো আমাৰ কাৰণে এইটো মানে বহুত প্ৰাউডৰ কথা মানে,
तो बोलो इतना केक तो काटूंगे इतना धुनिया के धमाल नो है रे बहुत बहुत मेहनत लगाया भाई बहुत ज्यादा मेहनत किया है अभी फिर नेक्स्ट शो जुलाई में है तो बस 2-3 दिन का सेलिब्रेशन है फिर लग जाएंगे काम में जुलाई में और भी अच्छा बॉडी और भी अच्छा बेस्ट पैकेज लेके जाना है वही और अभी तो सेकंड आए हैं बस आप लोग प्रे करिए जुलाई में फर्स्ट आओ बिल्कुल आऊंगा माइंड सेट वैसा ये करना है कि ए कितना घर वालों खाया था उनको शुगर बहुत पसंद है चॉकलेट पिछे এটা তুমি কিটা খেলি ভাই দুকা মই এটা খেলো রেন মাসলমেনিয়াত কিন্তু প্রবলেম হগল एग्जाम পড়গল মাঝতে তার পিছত एग्जाम পড়গল তোমার ব্যাক লগাইবে যাব পড়াকে মোর অপরচুনিটি নাছিল লগলে এটা মই দিল্লিত পা মই খেলি এটা নিয়া লগতে কিন্তু নিজি কিলো এটেন কিন্তু মোর শখটো হলতেন যে লগতে খেলিও পাইলো এটা নিয়া লগতে তিনটা আমি একাদে এদিন উঠিম স্টেজে লাগে তিনটা একখন শো তিনটা খেলি হনে দিবা মই ফটো মাইম এই ক্যামেরা মই ফটো মাইম অফ কোর্স অফ কোর্স রিকি বর্ডলে রিকি বর্ডলে আছে না আমার লগত তিনটা একখন শো খেলি ভাই বেস্ট ক্যামেরা জিকি বল না এক্সপেরিয়েন্সৰ কারণে মজা আছে খেলি তিনটা বলে তিনটাই মেডেল পাই গেল বলে তিনটা মুখ নাই লাগলো তো গাইস ইয়াতে মানে ফটো সেশন চলি আছে ইনস্টা ইনস্টা পোস্টৰ কাৰণে ফটো সেশন চলি আছে তো আয়ুষ ইয়াত মানে পুশ-আপস কৰি আছে মানে এ বেসিক্যালি এপসৰ কাৰণে তো তো আপোনাৰ লগত এটা আল্টিমেট বডিটো দেখা বৰ মেইন গা দোকান পাম কৰি লৈছে ফটো শ্বুট কৰা আগতে হ্যাঁ তুমি কৰিলা মোৰ দোকান হবৰ শার্ট খুলিব লগে ও মা খুলিলে ই মাছৰ মিনে খেলি আছে ই মানে ই ঢাক খাই যাব ন মই বেছি পাম ওই এটা খুলি দিলে শেষ সব পলাই লো সব গাই লো মুখে এদি মানুহ কি বাইক লৈ গৈ থাকিব মানুহ জপিয়াই দিব মানুহ কিন্তু কব গলে এহাতে তিনজন বহুত ডেডিকেটেড দে কিন্তু সবৰকে প্ৰবলেম অফ এভৰি ফিটনেস ইনফ্লুয়েন্সার আমি জিমাংগন ফটো লবলগিয়া হয় জিমাংগন ফটো আমি ইয়াক লয়া দেখিছো সব কৰা আগতে বেকআপ হৈছে এক গাল পুশ-আপস লগত পুশ-আপস পুল-আপস গুটে পাইছে পাম্প এবৰ পাম্প যোনটো বস্তু ৰিয়েলিষ্টিক নহয় মানে সব বস্তু কাৰণে মানে হবে এনি টাইম পাম্প হৈ থাকে কিন্তু বস্তু তেনেকুৱা নহয় হেটো হয় পিছে এটো এক্সপোজ কৰিব লাগে তো কাম অন ব্ৰো गाइस मैं जिम जाम कालीबा डेडिकेटेड हो गेसो साइ पेलाय तो फाइनली गाइस यते फोटो सेशन आने मोर सेलिब्रेशन सब होगो तो आमी सब गोय सो इटा घरे घरे सब मोर एक्चुअली माने बहुत भूख लागी आसे माने एतु गाने आरो आयुषर काम दुटा मान आसे तो इटा राजदीप गाइस चलाय आसे प्रोपोजल फास्ट एंड फ्यूरियस दिस गाइस चलाय तो ए आज दिन तो बहुत बढ़िया गले एकदम तो ओ भाई रियलाइज है ना रियलाइज है ना तेरी तो हुड को भाई बिके आले आई यार तो हमें गाइस इते राजदीप केते घर नमा बोले हेलो ते गो थको आरो बाय बाय ভাল লাগিল দিনটো আজি তো চলো মই ভাবিছো ইয়া লগত জিম যাম বলে আই ভাই পুনৰ দিনৰ গানে কন্ধুৱাব বলে 1 ঘণ্টা গানে আইবা কন্ধুৱা 1 ঘণ্টা গানে ऑटो बोले भैया निकाल लो भाई क्या चल रहा है सब लोग यहीं पे ऐसे ओया या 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 दीदी छू गई थी अभी अरे आयुष का भी लग गया क्या मेरा वाला ट्यून नहीं मैं पापा की परी याद कर रहा था अरे मैंने पापा की परी को ठोक दिया था ना कल दिख रहा है गाड़ी सामने है भाई आगे आ रही है क्या जरूरत है यार घर जब अकर मिल सिल लगे एंड दीपो लब मोरू भूक लगे ना अथन खाऊ खाऊक आसो खाबे पा ना मैं तारपते घर जाडिट कर नतुन भिडि लाइक कमेन्ट कर
और सब्सक्राइब को ना पहुड़ी और चैनल को सब्सक्राइब करके जाना गाइस, क्योंकि हम लोग बहुत मेहनत करते हैं वीडियो, सिर्फ आप लोग जो देखते हो वीडियो एक प्रॉपर यूट्यूब में जो वीडियो आता है 7 मिनट का, उस 7 मिनट के पीछे 70 घंटा का मेहनत होता है। yes. 2-3 दिन का मेहनत होता है, पहले वीडियो शूट करो फिर एडिट करो, कौन सा साउंड लगाना है, कैसा ट्रांजिशन होगा, सो बहुत मेहनत लगता है। तो वीडियो को लाइक और चैनल को सब्सक्राइब जरूर से कर देना, ये तो फ्री है तो जरूर कर सकते हो आप लोग, तो कर देना। चलो मिलता हो, हम लोग मिलेंगे नेक्स्ट वीडियो में। बाय बाय। बाय बाय, मिलेंगे जल्दी, मिलेंगे जल्दी, ठीक है, बोल बाय बाय। तो गाइस आयुष गोल गए इतना घर ले, मोर डीप घर ले जाऊं, मोर बाइक खोल लो टाइप से घर जाऊं, एंड ये वीडियो तो समाप्त कर ले टाइम आई गयो। तो गाइस वीडियो तो ভাল লাগিলে লাইক কৰিব, শেয়ার কৰিব, কমেন্ট কৰিব আৰু সাবস্ক্রাইব কৰিব না পাহৰিব। তো টিল দেন বি সেফ, টেক কেয়ার, গুড নাইট।